요즘 이제 미세먼지 때문에 걱정이 다 많으실 테고, 실제로 이제 미세먼지가 여러 가지 악영향을 준다고 합니다. 근데 이제 호흡기에 악영향이 없을 수 없겠죠. 미세먼지가 결국은 이제 코를 통해서 우리 기도로 들어가고 폐까지 이제 전달이 된다고 하는데요. 기본적으로 미세먼지가 있으면 이게 이제 코 속의 점막도 자극해요. 코 속이 염증이 생기면서 부어요. 코가 좁아져요. 공기가 드나들기 힘들고 코골이나 호흡곤란 같은 게 생기기가 쉽습니다. 그래서 저희가 이제 양압기로 이 코골이 수면무호흡을 치료하시는 분들은 코 세척, 식염수를 이용해서 코 세척하는 걸 권합니다. 코 속에 이제 이물질이 없어야지 염증이 안 생기고 코도 이제 뚫려 있고 호흡하기가 더 좋을 거다라고 보는 거죠. 그래서 미세먼지가 여러 가지 악영향을 많이 주고 있습니다. 이상입니다.